তোর ফুয়া খাড়া অইছে নি? জি। মাতা, মাতা। ও বেটা, বেটা রে, ও বেটা। মাততো নায়। তার জবান আমার পকেটো ঢুকিয়া আইবো। তাই বুঝার চেষ্টা করে। তাই কিতা কইছে? তাই খালি উঠিয়া কইবো না, কবিরাজর গেছে যাই, তে নাই কবিরাজর গেছে। ভাই, ভাই, তে নাই কবিরাজ। আল্লাহ, লইয়া লইয়া না গো, ভাবি, এরে বান মারি দিবো, বান মারিয়া মারি দিবো। শুনলে নি রে, ওই গো বাবা। ইস, শুনলেই তো লাগে কিতা কইলা, যেমন বাপ তেমন তুই। ভাই রে ভাই, আমার বউরে জামাই লগে জিন ভূত লাগছে না। বাসি, বাসি আমার ইতো শাশি ভাই, বুঝছো নি কিতা? যাও, ভাবি যাও, গোলাম আনিয়া দিতা, রং খাওয়াইতা না। বেদিশার ঘরো রে বেদিশা, কুদিশার ঘরো কুদিশা, আফাতির ঘরো আফাত, বলকে খরার পেটর হুয়া, তোর মা চুটি কাপড়। 100 জিনিসটা কইছি নি, ইগু বাজাইতে না, মাথার মাঝে জাগানি দিলা এখানে ইগু। বের, বের। তুই আইলা এখানে। দূর বেদিশার ঘরর বেদিশা, দূর বেদিশার ঘরর বেদিশা, বেদিশার বাচ্চা। দিতাম নি? তোর সঙ্গে নি আমি। জামাই লই আইলা এখানে ইগু। তোর মা কই? গেছে কিনি উত্তর ঘরো লতা বাছা। সেদিন ওলা গিয়া লতা বাছার মাঝখানো তাই বইয়া তারা জামাই বুড়া জামাই লাগাইয়া দিয়া আইছে। আইজ কার ঘরো গেছে? তাই ও ঘরর কথা ও ঘরো বই গিয়া। আমি জানি না রে, তোমার বউ কই গেছইন? তোমার বউ কুনানো গেছইন, তুমি জানো না নি? আমার বউ তোর কিতা রে? মা রে। দে রে, বালাই লাই দে রে, দে রে। কিতা অইছে? ই করতে আইতাম পারো না তোমরা বাপ পুয়ার ঝামেলা। 100 দিন তোমারে না করছি, ও ঘরো, ও ঘরো, টই, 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 ইচি বিচি, বিচি বিচি করতায় না। সেদিন গিয়া যে উত্তর ঘরো মাইর লাগাইয়া দিয়া আইলো লতা বাছাত, মনো আছে নি? তারা নিষেধ দিছিল, তারা শিখে গাল্লাই যাইতে না। আইজ কেনে ইবায় গেছে? আল্লাহ মাবুদ, আমি কেনে মাইর লাগাইতাম? উত্তর ঘরর ভাবিয়ে খবর দিয়া নিলে আমারে। আর হিদিন আমি মাইর লাগাইছি না, তান দুই জালে ফেসাই ফেসাইয়া আমারে ফাঁকেদি মাইরো হারাই দিছে। এ কানারে ফাড়া গেঞ্জি দি বুঝাইস না, কানারে ফাড়া গেঞ্জি দি বুঝাইস না, তোরে আমার কম চিনা নি। ও ঘরো যাস, ও ঘরো যাই বিচি বিচি করিয়া ও গফ তুলস, ও গফ তুলস, ওটা তুলিয়া মাইর লাগাস। সেদিন যে গেছলে তোর বাপর বাড়ি মনো আছে নি? ও এদিন ও 1.5 মাস আগে তুই গিয়া যে চাইরো ভাইর বউয়ে যে মাইর লাগাইয়া দিয়া আইলে, তুই মাঝখানো দুখান মারতা, তোরে আমার চিনা নাই, তোরে 100 দিন উঠা কই তুই মুখ বাত, তোর মুখো মানে গলার মাঝে গগা নাই। ও যখন আর বেটিন জাতর গগা নাই, সেম তোর প্রমাণ কোন না কপা তোর বুড়ি দি ঘর থাকি বার অইবে না, আমার সব তো পানি শেষ। ইয়া মাবুদ, ও কিতা কইলা তুমি? হুনলে নি রে আফজল? ওরে গো বাবা। ইস, হুনলে নি তোর বাপে কিতা কইলা? যেমন বাপ তেমন পুয়া। না গো, আমারও বাপেও কয়। তুমি দুনো দিলা বেটি, ওগরে কথা ওগরে, ওগরে কথা ওগরে, ওটা করে তুমি। ইস, জানে, তোর চোর মারি দাঁত ফালাই। ওলা! এই, উবা রাখ, এই, দিলারার যে রসুন চাইর করা আনছে, দিলাইছত তুমি? ওই, ওই, তো কোন দিন দিলাইছি? আশা করি দেখি তুই ভুলিলাস। তুই ভুলিলাস। ওলা আরক দিন মাইর লাগাইছো, ছয় আখ তেল আমার সামনে দিলারায় দিছে, তুই ইটা বাদে মাইর লাগা দেওয়ার সময় ওটা না চাইর আখ, চাইর আখ দিছো। আমিও তো বেইমান না, তুই ভুল রাখর। না, এদিন আমি ঠিকও ভুলি গেছি। ভুলি গেছলে, ওলা মাইর লাগা, তেরা লাঙ্গে বেড়া লাগ, তেরা লাঙ্গে বেড়া লাগ, ঘরো যা। যাই, যাও তো, খালি রাগ করো খালি আমার। এই, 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 কিতা মুড়া মারি দিবি? এই! যা, তাই নইলে কেরাসিন খাইলে আনি দেখি যা। সেদিন ওলা রাগ করি আমার লগে কেরাসিন খাইছে মাইরে ধরি, যা। যা। তোরা কিতা রে? যা, যা। ডাকে না দেখি, ওর গলাত মনে হয় বাকি। এ, বাবু, দিয়া, দিয়া। মঙ্গবন ভাই, একটা কথা কই, সংসার সুখী রমণীর গুণে, আমার মায়ে কইয়া গেছলা, মনো রাখিও একটা কথা। ওই দেখো ভাই, লেচু খাইয়া কাটা, আইজ তাই সুখী আমি দুঃখী, বুঝছো? আমি চাই না আমার বইন দুঃখী হোক, সুখী হোক, জামাই বউর মিল মহব্বত বড়, বুঝছো? মিলামিশা চলো, ভাই মিলাইয়া দিয়া, এবারটাই আমার বড় ভাই লাগান মানে, তুমি আমার বইন, বুঝছো নি? মিলামিশা চললে সংসার সুখী অইবো, তুমি চেষ্টা করো। ভাইসাব, তুমার নানি আমারে বুঝ দেওয়া লাগতো নায়। আমার যথেষ্ট পরিমাণ বুঝ আছে, বুঝছো নি? সংসার করতে যতটুক বুঝ লাগে আমার আছে। তুমার যখন অত বুঝ, তাইলে তুমি সংসার টিকাইতে পারলায় না কেনে? হ্যাঁ? কেনে পারলায় না? আমি আমার বুঝে যদি পারি আমি সংসার করমু, আর নাইলে সংসার করার দরকার নাই। আমি করতাম চাইছিলাম, তাই করলো না কেনে আমার লগে সংসার, হ্যাঁ? তাই আরো কার লগে প্রেম করি গেল কি? আমারে ফালাইয়া গেল, ওই লেচু খাইয়া কাটা করি। তুমার দোষ। তুমি যদি নানি, যদি সুযোগ দিতায় না, তাইলে কিতা লাগি তাই অন্য বাড়ি যাইতো? ও যে তুমি মাতরায়, ইবায় দেখরায় নি, তাইন কিন্তু ঠিকও মোবাইল টিপাইরা। না বাবা, ইসব না। আমি দরকারি একটা মাত মাতরাম, জরুরি মাত। আপনে কিতা কররা? মোবাইল টিপাইরা। ভালা পাইছি না অইছে। দোকানদারে লিস্ট ছাড়রা। হারা মাসে কয় টেকা খাইলাম না খাইলাম, সারা লিস্টো লেখা আপনার বইনর। অইলো গিয়া face wash, cream, তেল, সাবান, তিন জাতের, চাইর জাতের, বুঝছো নি ভাইসাব? 20-30 হাজার টেকা খালি দোকান বাকি অই যায়। আমি বেটা যাইতাম কুনবায়? অনো লিস্ট অখান পড়রাম আর হিসাব কররাম আঙ্গুলো, অখন আমি মোবাইল টিপাইলাম না নি ভাইসাব? এরে, কিতা কইরায় তুমি? কিতা কইতাম? 20-30 হাজার কিতা আমার জিনিসে যার নি? অউ তেল আর ফেস ওয়াশ আর ক্রিমে? তো সবটা মিলাইয়া। কেনে? সংসার ইখান কিতা আমার উপরে নি? তোমার না নি? ভাইসাব, অউ বিষয়টা কউক্কা চাইন, অউ রাগর বিষয় আছে। অউ খানোখা রাগ না? তে? খানোখা রাগ না? তোমার সংসার। ভাইসাব, খালি তো আমার না একলা। দেখইন জানো কিলা উফতাই মাতরা আপনার বইন। এরে হুনো, আমি কিন্তু উফতাই মাতরাম না। যেখান সত্য অখান মাতরাম। ভাইসাব। হাছা কথা মাতলে তোমার তার জন্য কিতার লাগি? আপনার জান বাঁচি গেছে, আপনার ইন গেছইন গিয়া বাগিয়া, বুঝছইন নি? কিতা কইতাম, বাদে কইবা হুরু মুখে বড় কথা কইছে। আল্লায় আমারে কুন দিন যে আসান দিতা, শান্তি দিতা। মানে? তুমি কিতা চাইরায় অখন? আমিও কিতা চাইতাম গি নি? আমি কইছি না, না, ফুলবানু অত খাসা কাম করে না। শান্তি পাইলাম না, আমি মতই মিয়া কুনুখানো গিয়া শান্তি পাইলাম না। বাপের অশান্তি আইলাম বইনর কান্দাত। বুলে বইনে একটু শান্তি দিবো। কেনে দেখা যায় অশান্তির মা, হুনো, তুমি বড় ভাই মানরায় না। কিতা, কিতা জুরে জুরে চিল্লাইয়া চিল্লাইয়া মাতো। এ বেটা আস্তে আস্তে মাতে, আমি খেয়াল করছি এ বেটার মাত পাইতে। বুঝছো? জামাইরে সবসময় সম্মান দিয়া মাতবায়। জামাইরে সম্মান দিয়া। বিচারা গরম অইছে। তুমি ঠান্ডা অই যাও না কেনে গো বইন? তুমি ঠান্ডা অইলে তো ফিনিশ। বুঝলাম না, তুমি ইতা মাতো কিতার লাগি? তুমি আমার সংসারো নাক গলানির কে হে? তুমি আইছো আমার বাড়িত 2 দিন থাকবার লাগি, 2 দিন যদি থাকতে তোমার ভালা লাগে থাকবায়, নাইলে যাইবায় গি। তুমি তো আমার সংসারর বিষয়ে মাততে বড় ভাই পারো না। একজন লোক গলা মাতুনি। তোমার বড় ভাই, তোমার আপন মার পেটর ভাই। এ, ছি, ছি, ছি। তোমার মুখখান বন্ধ করো, বুঝছো নি? আমি যদি ভাইসাবর লাখান অই যাই না নি, তাইলে ভাবির লাখান হউ অনো যাইতে গি অইবো। কিতা কইলা? ভাইসাবে তো ভাবিরে ছাড় দিছে না, তাইলে তো তানরে ফালাইয়া থইয়া গেছে গি। এখন তো আমি তোমারে ছাড় দিই, তুমিও দিবায় অন্য উল্টা পাল্টা একটা মাত মাতে, কিতা কইতাম গো বইন, বেকার মুখটা নষ্ট করবে। উল্টা পাল্টা কিতা কইছো? তোমার বউ কিতা তোমারে ফালাইয়া গেছে না নি? আমি আচ্ছা, চাই আমার জামাইরে আমি আচ্ছা, অখান তোমার কইতে চাই। আপনে থাকা অবস্থায়, জামাই থাকা অবস্থায় একটা বউয়ে ফিরিতি করিয়া যায় কিলা বাগিয়া? ভাই রে, আমি ঢিলা দিও, ঢিলা দিও। ও তার লাগি ও শক্ত মানে রাইত মাততো। কার লগে? খালি চিল্লাইও না। কার লগে মাততো? তাই যেগুলো বাগিয়া গেছে, ওগুলো লগে। ওগুলো লগে। মাততো রে ভাই। তো আপনে কিতা করতা? 2 দিন 3 দিন গেছ, আমি গিয়া ধরছি রে ভাই, আছে না, ধরার পরে কয়, কাইন্দা কয়, "ও আম্মা গো, আমি আইমু, তো তোমার দামান্দরে দিলাইলে আমি আইমু গো আম্মা।" ভাই রে, ও ভাই, আমি জানতাম নি, তাই লাঙ্গের লগে মাতে। ভাইসাব, এতে প্রচুর কষ্ট আছে, না রে ভাইসাব? ওই। কেনে, তোমার কিতা ভয় লাগে না কিতা? ফান খাইতে নি, ফান আছে, ও থালি আছে সামনে, খাও, খাও, দিয়া দাও। বইন গো, জামাইর লগে সুন্দরী। ও খান, ও খান, ভাই, যাই বুঝতে না পারি। আচ্ছা, তোমার সংসার তুমি টিকাইতে পারো না। আবার হলো, এই আজকে গো মন্ত্রী, তোর পরেও দুঃখ। বিচারা রাগ করুন, তান এই বিষয়ে তুমি তুলো কেনে, হ্যাঁ? অবশ্যই তুলমু। কেন তাই তার সংসার। আবার দাও। এ, মোবাইল দিকে দাও। কে ফোন দিছে? আচ্ছা, দেখি, আমার দরকারি ফোন দিলা হইছে। ফোন দাও। বাসা। ফোন রাখো, ফোন দাও। মাত। হ্যালো। কিতা অইছে? বেটায় দিয়া ফোন দিছে। না, বেটিয়ে ফোন দিলাইছে আমারে। আমি তো মনে করছি। হ্যালো। কে? গপ্পার ভাই নি? অখন আইতাম নি? আচ্ছা, আইয়া। হ্যাঁ? কই যাইতাম? আচ্ছা, আইয়ার, আইয়ার। দূর ও মিয়া, কুনু বেটিন্তে মাতরা নাই নবে। আমার বউয়ে মাতে, বুঝছো নি? দূর কষ্ট, আমার বউয়ে মাতে। আমার কাছে বেটি পাইতা। তুমি আরো ফাউল মিয়া রাখো। হ্যাঁ, লাগা। কে দিছিল ফোন? গপ্পার ভাই। ও আমরা আসলে তুরা গুঞ্জা দুঞ্জা তুমি কই যাইতা? বারে। কেনে? দেখাইতে কিতা করি, এই তো বালা মুসিবতর মাঝে পড়ছি। বারা করা গিয়া যেন কাম কাজ না করি দিলে খানি পাইব মুখে দি। অখন কেনে যাইতায় তুমি? তে কোন সময় যাইতা? ছি, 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 ছি। ওয়াল্লাহ, ই কোন বিপদর মাঝে পড়লাম বাসু নাই? বিয়া করে কোন মানুষে? বিয়া করে কোন মানুষে? ছি। তুমি কিন্তু আমারে অপমান করবে। কিতা অপমান? যদি না আগে জানতাম নে বিয়া বাদে ইলা শর্ট খাইব। আল্লাহ কা কসম, আগে আল্লাহ বাদে বিয়া করলাম। কেনে করলায় বিয়া? বিয়া যখন করছো, জোরটা কই, জোরটা? এই, তাই যে দেখুন, বিয়ার ভাব। যা, যা, বেদনা উত্তরে যা, দক্ষিণে যা, পূবে যা, পশ্চিমে যা, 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 বেদনার হকল বেদনা লইয়া যা। যা, সিরাজের বাড়ি যা, মজিদর বাড়ি যা, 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 টেনাইর বাড়ি চক্কর দিয়া ঘুরাইয়া বাড়ির পিছে গিয়া গাঙ্গে দিলাম যা। এ? তুই উঠোস কেনে বেটা? দূর হ। বেদনা কমতো কিতা, আরো বেদনা দিলকাই দিলকাই বাড়ে। এই, ও মাই। একটা জিনিস কমতে অইলে এগু তো দিলকাই দিলকাইয়া বাড়বো, বাড়িয়া তো কমতো। তোমার শরীর থাকি জারিয়া বিষ লামতে অইলে কুচিয়ারা গাঙ্গর জোরো যাইতে অইবো। হ্যাঁ? ও বাবা, বাবা। ই কবিরাজ দেখতেও লাগের ভন্ড। আও, আমরা অন্য বায়দি যাই। ইয়াল্লা, ইয়াল্লা, বেয়াদবি করিস না। আমার ধর্মর বাপ লাগইন। বাবায় চলতাম পারছি না, পাও এখান অবশ অই গেছিন। ও বাবায় বালা করিয়া দিছে। কইস না ভন্ড, করিলিমু লন্ড ভন্ড। অলি রে, তোর ফুয়া হেবো আমি টেনাই মিয়ারে চিনছে না, তারে উত্তরে পশ্চিমে ফুতাইয়া ফু দিলে তো চিনবো টেনাই মিয়া কি জিনিস। কি জাত ফু দিতা? ইতা যেতা ফু দিরা, ইতা আরো দেখিয়া আমার জ্বলা উঠে, রাগ উঠে, গুসা উঠে, বেদনা বাড়ে, খালি বেদনা না, লগে বিষও। বাবা, ফুয়া এগুরে লইয়া বড় যন্ত্রণার মাঝে আছি। বিষ বেদনা কইয়ার ইতা কমতো নায় নি। এই ফুয়া। হ্যাঁ? খাড়ো। খাড়ো অইতাম না। অইতে নাই? না। খাড়ো অই যা। না, অইতাম না। খাড়ো অই যা। না, অইতাম না। বুঝছি, তুই উফতা নাড়র ফয়দা। অলি রে, তোর ফুয়া খাড়ো অইতো না, খাড়া অওয়া লাগবো। তারে আমি উল্টা বান দিয়া খাড়া করতে অইবো। হ্যাঁ, দাও, দাও, দেখি না। অলি, তোর ফুয়া খাড়া অইছে নি? জি। মাতা, মাতা। ও বেদনা, বেদনা রে, ও বেদনা। মাততো নায়, তার জবান আমার পকেটর ভিতরে আনিছে। মাতাইয়া দেউক্কা। মাতাইয়া দিমু, দিমু। হক মাওলা! বন্ধুরে তোর মনের এই, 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 এই ভাতিজা। এই। ই কিতা লাগাইলে বে? ইতে পুরা ট্রেন জারিলে, এ? ইতে পাইছস কই? দেখি যাই। আচ্ছা, লই দিবা। কে দিছে লইয়া? বাবা, ইজন বামেলা থাকি লইয়া, আজি কত সুন্দর বাজে। আজগর বড় সুন্দর বাঁশি, ফু দিলে বেলুন ফুলে, আবার বাজে। বড় সুন্দর রে। দেখি যেন বাজে চাই চাচার কাছে। দেখি বাজাই একবার চাচা, পারিনি। না রে সোনা, ফাটাইলি বাইরে সোনা, ফু দিলে বড় টাস অই দিব। আচ্ছা, তুমি এক কাম করো, হালকার উপরে যাও, তখন একবার উড়িয়া যাও কি? দেখছো নি? বড় বালা লাগের তো বেটা, ভাতিজা আফজল, বাঁশির সুর হুনতে বেটা। ফুটাইতাম নায়, ফুটাইতে বাদে, চাচা একটা বার বাজাইলে বাদে। তুমি করে বাবা, ফাটাইতে আইতো না, সব বড়িয়ে দিবা। দূর বেটা, ফাটাইতে বাদে, বাদে। ফাটাইতেই নাই তো। ফাটাইতাম নায়, বাদে, বাদে, বাদে। সব বড়িয়ে দিবা। ও বাদে, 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 রে। আচ্ছা, ফু দাও। ফুটাম নি। সুঙ্গার ফু, সুঙ্গার ফু। সুঙ্গার ফু দাও। বাজে না। জুরে তো। দেখছো নি? কি সুন্দর, এই, সুন্দর। তুই নাগিন হাফো, নাগিন হাফ। আচ্ছা, দাও। নাগিন হাফো, আমি বিন বাজাই। এ, পার রে, আব্দুল রে। দেখছো নি? এ, পার রে তুই। অখন দেখবে ভাতিজা আফজলি, বুঝছো তুই, দিস না চাচারে জঞ্জালি। চাচায় বগলি শট মারি আনি টাইম লইয়া একটা শট ধরিয়া বাঁশির সুর তুলবে, দেখিস। আবার, আবার বাজা, আবার বাজা। আবার বাজাইতে আপনি, হ্যাঁ? সুন্দর লাগছে নি? সুন্দর লাগে। ওই দিকে বাজাই, বাজা। ইয়া! ইয়া! আমার বাঁশি! আমার বাঁশি দিলা! আমার বাঁশি দিলাও! দিলাও, আমার বাঁশি দিলাও! ইলা দিতা বেটা, আমার গলা বায় বাঁশ হামাই গেছে গিয়া। না, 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 না। আমার বাড়ি গিয়া কইমু। আমার বাড়ি গিয়া। দেখো, দেখো, তাইন ভাই শুনা, গলার ভিতরে আটিয়া বইতাছে। কিতা বা মনাই ভাই, কান্দাবাদি দেখি দৌড়িয়া যাও গি, 200 টেকা পাইতায় করিয়া দেখি মাতুত বাদিলাইরায়। কিলা মাততাম রে ভাই, গলা বায় বাঁশ হামাই গেছে, বুঝছস নি? মাততাম, মাততাম পারলাম না। এ, কিতা বে বাঁশির শব্দ বারো? মাতর লগে যে সুন্দর বাঁশির শব্দ বারয় রে বো। বেটার লগে মনে অয় ভূত উত লাগি গেছে বে। দূর যা। ইয়ার্কি মারার জাগা পাইরায় না এখন গিয়ে। খরাফর জাত। ও মিয়া, আমরা খরাফি মাততাম কেনে বা, হে? কিতা হারাইছো মুখেদি? তুমরারে কইলে তো ইয়ার্কি মারবায়, বুঝছো? তুমরারে কওয়া যাইতো নায়। ইয়ার্কি মারতাম না, কও, কিতা হামাইছে তুমার গলা বায়? ওই, ওই, কও বা, না জিন ভূতে ধরছে তুমারে। দূর, গুলামর ফুয়াইন। কিতা মাতরায় আর কিতা কইরায়, হে? জিন ভূতে কেনে ধরতো রে? মনাই মিয়ারে জিন ভূতে দেখলে ডরায়, আর জিন ভূত লাগতো নি মনাই মিয়ার লগে? ও বা, মাতেও তো লাগে রে, মাততে পারতায় না। কি গলা আছিল, বাতপাতি গলা, আস্তা গাঁও নানি আতো লইলতা এক গলা দিয়া। অনে মাতও পারে না। ইয়ার্কি কররায় তো নানি? বারইবো, বারইবো। গলায় বুঝছস নি? বড় বড় বেতাল করের। যাও, যাও, বাড়িত যাও। আর ভাবিরে গিয়া কও গলা মাঞ্জিয়া দিতা, রং চা খাওয়াইতা, যাও। যাও। যাও, তে যাও। যাও, যাও। কিতা বে? ই বেটায় গলা দি আস্তা গাঁও বাতপাতি দেখাইতো। আস্তা ধরি গলাত কিতা অইলো? মনে অয় কুনতা হামাই গেছে। আয়, আয়, গিয়া খবর লই। আয়, যাও, যাও, গিয়া কই আয়। বন্ধু বান্ধবের কথায় ডাক্তর আর মুল্লা দেখাই, এই বেমার কমাইবার লাগি ঔষধ বড়ি দেশো নাই। বুঝাইয়া দিন কয়দিন জ্বালায় আমার শিরায় শিরায় ফাইলিছে। বুঝাইয়া দিন কয়দিন জ্বালায় আমার শিরায় শিরায় ফাইলিছে। আমারে তোর বেমারে ফাইলিছে, আমারে তোর বেমারে ফাইলিছে। আমারে নেওগি বাসাইয়া 22 ইংরেজির বাসানে, বুক বাইন্দা তুই দূরই থাক, তোর মন বাইন্দা তোর ভাসানে। আখতা দেখবে পাগল হাসানে তার জীবনের গান গাইলিছে। এ রে গো, হ্যাঁ? ইনো কত সময় আছো নি তুমি? কেনে? ফুবর ঘরর ভাবির দাদা, তারা আনাজ বানাই দিতাম। তারা কত মায়া করি কয়। খামলির ঘরর খামলি। ঘরো এক কাম করতে তোর এটমেটি মেটমেটি, ওটা বেমার, ওটা বেমার, এই সেই। আর ও ঘরো যাইতে কিনি এখন ও বই নারী করা। বই নারী করাত না। ও কইন বাজার যাইতে। আনাজ নাজ নাই, ও কইন বাজার যাইতে। ওরে টপ্পারি করো, তিন মাইল আন যাইবে। দুমুখির হুড়ি। ও ঘরর খান, ও ঘরর লাগাত, ও ঘরর। তুমরা ইলা দিবে আমরা গাঁও গালি CC camera. CCTV অকল তুমরা। দূর, কুনু কইন বাছাবাছি নাই। খানোখা গেউ গেউ করিও না। হকলে তো আর আনাজ বারিক করি বানান চিনে না। ও ফুবর ঘরর ভাবি ডাকরা বারিক করি আনাজ বানাই দিতাম করি। বুঝছো নি? এরে হুন, বালায় বালায় কইরাম যাওয়ার কুনু দরকার নাই। তোরে কাইতলত বাদে আনাজ লইয়া আইবে লুকাইয়া। বাদে আমারে হালালে হারামে খাবাইবে। আমার বাপে হালাল খাবাইয়া আমারে বড় করছইন। আমি কুনু সময় হারাম মুখো দিছি না, বুঝছস নি? খালি তোরে আনিয়া। ওলা আরক দিন কিগুর সল্টেজ লইয়া আইছো কত খালি। আল্লাহ, আল্লাহ, আল্লাহু আকবার। তুমরা হকল ঠিক ইতা চুর আছলায় নি বে? ছি, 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 100 দিন কইলে তোরে হুনে না, ইতা পারে না, ইতা পারে না। চুরি চিট্টা আমি বালা নায়। তোর ও কাপড়র জিও বাইনো করি লইয়া আইছো, কাপড়র কুটো করি লইয়া, ইতা কেনে রে গো কছাই? তুই মিছা বদনাম তুলো কেনে? চুরি করতাম কেনে? বাপ বিমার যাচ্ছে তোমার দিন। ওই যে, ওই যে, ওই যে, মুখর কান স্বীকার করছো। আল্লাহ, কুন জাতর হুড়ি আনছি গো, তোরে গো, সগনর হুড়ি গো। ও সগনও মনে হয় ওলা আছিল, বুঝছো নি? আমার সন্দেহ লাগে। তোর বাপরে আরামও কয়বরে থাকতে দিত না। কিতা রে? কিতা রে? কিতা হইছে? এ, ফাটাই লইছে। কিতা ফাটাই লইছে? কিতা ফাটাই লইছে? ওই তো, মানে, এ ফাটাই লইছে। ও ভাই, তো ই মনে হয় ফাটাই লইছে। হে ফাটাইছো কেনে? কিতা হইছে? আমি জানি না, আমাকে ফাটাইছো। আমাকে ফাটাই দিলাম। বাবা, বুঝি যে। ও বা, কান্দিস না, বাবা, না, লইয়া দিবো না, ওয়াজর সময়। না, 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 আমার বুঝো। ও তো আর বেশি না, এখন বছর হইছে, ওয়াজ আইবো। না, এগু না, আগু বেটাই দে। এ রে গো, মনাই অত বড় বেটা, এই হুরুতা জিনিস লইয়া খেলাইতে কেনে? এ ওলা এক আকুটলামি করে রে, হুয়া চাইন্তর ইতা লইয়া কেনে ইতা করতো বদাই বদাই, দেখো চাইন এবলা কু, এবলা আফের তাই করে যে চলাইলো। হেদিন ওলা না করলাম, ওতা, ওতা করে, তার মাঝে কাইতলত, খালি আকুটলামি তার মাঝে, অত কথা। অখন গিয়া জিকাইবায় নি? আচ্ছা বাবা, জিকা করলাম, কেনে ইতা করে, অত বড় ফুয়া, অখান জিকা করতাম, বিয়াল্লাখ ফুয়া। ও বুনা জান, কি কু বিয়াল্লাখ বা? মনাই না আমি। আমি তো বিয়াল্লাখ, ইগুনু বিয়া করিয়া বউ আছে করো। না, না, তুমি বিয়াল্লাখ ফুয়া, তুমি বিয়াল্লাখ ফুয়া। তে আমারে বিয়া করাই না কেনে? ইয়াল্লা, অখন তুমারে বিয়া করাইলে তুমি বউ লইয়া লাগি দিবা খেলা নি। কেনে? তুমি ওই যা, তোর যা, যাও, তারে আমি জিকাই। তারে যেতা করে রাখিয়া মালিকে বলে, ও গেদনর ওলা, এদিন ওলা, রুয়া টানি বেলাই। ও কিতার লাগি অত বড় ফুয়া বিয়া শাদি করি দিছত? তুই বিয়া শাদি করিস তো তখন বুঝতে নানি। আর ইগুর কান্দা যাইতাম কিতা? তুমি না, তুমি দিমাগ বন্ধ করো, তারে গিয়া জিকার করে কেনে ইগু ছিড়লো। ও তো বুঝছি জিকা করতাম, অত তোরা হারি দিব, জানো তো ইগু কমি। এক রুকা। ও তো ভাই কি না ওখান কও? কলন্দরর ফুয়া ইগু এক রুকা। যাইমু তার বাজায় আমার লগে। তুই কুনতা করছত নি তারে? না বা, আমার তাকে সুন্দর কইয়া নিছে, কি? পাঠাইছে। আচ্ছা, কই রে তুই? অয়। আয় আমার লগে। বলছি, যাও। হায় গো দিলারা গো দিলারা, দিলো বড় কষ্ট দিছো, বুঝছো? সবাই তো সুখী হতে চায়, কেউ সুখী হয়, কেউ হয় না। হুন, আমি মতই অভিশাপ, অভিশাপ লাগবো তোর মনের মাঝে, যে কষ্ট দিছস গো তুই আমারে। ভাই। কিতা? তুমি কার লগে ফোনে মাতরায়? তোর লগে নাই গো। দেখি, সবাই তোর লগে নাই বে। দূর, তোর লগে নাই। ওই তো দেখা যায় তোমার বউর নাম্বার। কইরাম তোর সব তামাঙ্গা কইরাম। রাখো ফোন, রাখ, রাখ ফোন। ফোন গো বই। ছি, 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 ভাইসাব, ছি, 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 ছি। যে বেটি তোমারে ফালাইয়া থুইয়া গেছে গি, তুমি কিলা পারলায় ও বেটির লগে আবার ফোনে মাত? ছি, ছি কওয়ার আগে বুঝো তে, টেকা খুজে টেকা। আমি টেকা দিতাম তাইলে। তোমার গলাত কিতা অইলো? হ্যাঁ? এই। হ্যাঁ? ও ভাইসাব, খালি বে বে করইন কিতা, হ্যাঁ? বালা আফতা গেলা। বেঙুন গিয়া ঢুকি গেছে নি মুখেদি, হ্যাঁ? ভাইসাব, বেং হামাইছে না গলা বায়, বুঝছো নি ভাইসাব? আস্তা বাঁশ হামাই গেছে। ধুরো, ইয়ার্কি বাদ দেও। কিতা অইছে? কিতা আর অইতো? আমার গলা বায়, বুঝছো নি? ঠাডা পড়ি গিয়া ডাট্টা লাগি গেছে। সে গলাত জ্বলে আর ফাড়া। কুনু শব্দ হুনা যায় নি। বাঁশি, বাঁশি হামাই গেছে গলা বায়। ও আল্লাহ, ই কিতা কও? এ? ও ভাইসাব, ই আপনে অত বড় একজন মানুষ, বাঁশি ঢুকাইলা কিলা গলার ভিতরে, এর লাগি তো তোর লক্ষ্য করলাম আমি, গলায় খালি বেত, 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 বেত করে, কিতার লাগি? ভাইসাব, আমি হুরুতা, হুরুতা নায়, বুঝছো নি? হুরুতার কেন্না লইছিলাম আর তো, আরো ফুটাইয়া বিচ্ছে আর বাই গেছে বাঁশ, বুঝছো নি ভাইসাব? ফাড়র লগে দেখা নি। এরে, হ্যাঁ? তে আর মাতা লাগতো না। আও, কবিরাজর বাড়ি যাই। কবিরাজে যাবার বাদে কিতা আবার বালা করিলিবো নি, হ্যাঁ? আমার গলা বায় বাঁশি হামাইছে। আমারে লইয়া ডাক্তরো চলো। ডাক্তরে বার করিয়া দিবো বাঁশি, কিতা কইন ভাইসাব? পাগলামি খালি মাত আছে তোমার, বুঝছো নি? যদি ডাক্তরর কাছে লইয়া যাই, তে তো গিয়া হলেও তোমারে খালি অপারেশন দিলাইবো, কান কাটি লাইবো নু। তোর বাঁচবায় নি? ইয়াল্লা ভাইসাব, ইতা কিতা কয়? হাছা নি, গলা কিতা কাটিয়া ফালাই দিবো নি? তে? গলা না কাটলে কি বার অইবো কিলা? হাছা কথা তো, গলা যদি কাটি ফালাই দে, তাইলে বাঁশিও বার অইতো না। আমি বাঁচমু কিলান, বাঁচমু না, অখন কও চাই। আরে ভাই, হুনো, ডরাইও না তুমি। ডাক্তরে, এমনে এমনে ডাক্তরে বউত লেখাপড়া করি ডাক্তর অইছে, বুঝছো নি? যেলা গলা কাটবো, আবার সুন্দর ফিনিশিং করি, আবার জুড়া লাগাই। তাইলে তো অইছে। অয়। চলো ডাক্তরো যাই গি। অয়। কুন জাগাত যাইতা? উসমানীত নি? উসমানীত যাই আর যেখানো যাই, যেখানো বালা তাইলে আমি ডাক্তর যাই। চলো যাই গি টাউনো দি, সিএনজি এখান ফোন দিয়া আনিলাই। এই, আমি কইলাম নি তোমারে, আমি ডাক্তরর কাছে যাইতাম? ভাইসাব, হ্যাঁ? বুঝি না, তুমি খালি বেশি মাতো, হে? তুমি কিতা চাও নি তোমার বউ যেলাখান খুয়াইছো, আমি আমার জামাই খুয়াইতাম? দূর রে গো বইন, খালি এক বউ, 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 ই বউ আর আমার রইছে নি, আমারে ফালাইয়া গেছে, তাই টাটা বউ, পরের টাটা। ভাইসাব, আমি একটা জিনিস বুঝলাম না, আপনার বউর কথা মাতলেও দেখা যায় আপনি বিগড়ি যান। জ্বালা, জ্বালা, ও ভাইসাব, জ্বালা, বুকের মাঝে জ্বালা উঠি যায়। তাইলেও সংসার করছি তো, কম দিন অইলে করছি সংসার। একটা বউ যে জামাইর ঘর তনে যায় গো না। হ্যাঁ? দেখো, দেখো ভাই। কি রে? সকাল আও, কবিরাজর বাড়ি যাই। বাবায়ও পারবা তোমারে ঠিক করতে। জীবনে তোর বাপরে একটা দিন হুনছি না, মরার আগ পর্যন্ত তোর বাপরে একটা দিন হুনছি না বাপ ডাকতে। অখন তিন না তেরো কেগুরে ডাকরে বাপ, এ বাসা। কবিরাজ তোর বাপ অইলো কুন দিন? তুই কারে বিয়া দিছস? এরে, ইতা পারে না, বুঝছো নি? আবুল তাবুল মাতিও না। কোন সময় কিতা অই যাইবো? একটা দুর্ঘটনা ঘটলে উড়াউড়ি করতায় না, ঠান্ডা মাথায় চিন্তা করতায়, কিতা করতায়। ভাইসাব, আপনে জ্ঞানী মানুষ, বুঝবা লাগি তো। আপনে জ্ঞানী মানুষ, আপনে খুব কাছে হই যাওয়া যায়। ভালা অইবো ডাক্তারের লগে বুঝা পড়া কইরা যেটা অয় একটা অইবো গো বইন। কিতা কইলা? চলো ডাক্তারো যাই। অয়। কিতা কইলায় তুমি? ভাইসাব জ্ঞানী নি, যে নিজের সংসার ঠিক করতে পারছে না। অত তুই গুইরা অই যাস কি দিলারার মতন। ইগু আমারে ফালাইয়া গেছে বেইমান, ধান্দাবাজ। ইগুর মাতখান তার তোরে অনুরোধ করি করি আমার মাতবে না, মাতবে না রে বইন। জ্বালা, জ্বালা, বুকের মাঝে জ্বালা উঠে ইগুর মাত মাতলে, বুঝছস? মাতিস না, না করলাম। তুমি রে সোনা, অউ মাত মাতিয়া আনলেও তোমার জ্বালা উঠি যায়। আমার মাত আমার আগে দেখবার দেও। এরে, শরবত আনিয়া দেই, আরাম পাইবা। শরবত কুনবায় দি হারাই। আস্তা মূলে বাঁশ হামাইয়া বই থাকছে, অখানো গলার গড়গড়ির মাঝে। শ্বাস ওবাদিও যার না, নিচে দিও নামের না। তুই শরবত যদি খাবার অইতো, তাইলে তো খাইতে পারলাম মানে ভয় লাগ। তে আর আও বাবা, বাবায় না নিও। দরো সাধ্য করিলে, আমি জানি, তোমারে ফট করি বালা করিলিবা। অত খাল লাম্বা বুঝা যার বাঁশ হামাইছে। খালি অলান ফাড়াইতেউ আছে, গলার মাঝে গিয়া ফাড়া। ফাড়ানির লগে খালি বেত বেতি শব্দ করে গিয়া। তে আর মাতিও না, কুনবায় হামাই যিবো গিয়া। ও ভাইসাব, আমার বইনের লগ ধরবায়, হায়াত থাকতে মরবায়, বুঝছো? চলো ডাক্তার কাছে। ভাইসাব, যাও চাইন, তুমি তোমার বাড়িত যাও। হ্যাঁ, বাড়িত যাইতাম মানে? আমার বাড়িত তোমারে আর জাগা দেওয়া অইতো নায়। এক মাস যে মাত্র বিচারা মরি যাবে, ওই যে, ওই যে অবস্থা। তুমি জাগা মারিলিবায়, তুমি তো আমার জামাই খুয়াইলিবায়। তুমি মারলিবে মাতাইতে মাতাইতে বিচারারে। ডাক্তারো যাও আর কবিরাজর কাছে যাও, যেছে এখানো বেং লইয়া চলো আমারে, আমার গোলা ভাই। শ্বাস যার না আর। এরে, আমি কই, আমি ডাক্তার বিশ্বাস করি না, কবিরাজও আমি বিশ্বাসী। আমি জানি বাবার কাছে গেলে বাবা যেখানো ভালা লাগে, ওখানে। ইয়াল্লা রে, তুরা তুরা ভাই বইনে দরবার না করি আমারে লইয়া চলো। মাতাই না, বিচারে মাতাই না, মাতাই না, যাও। কিতা অইলো, কিতা অইলো? আমি উঠিয়া কইছলাম, আমারে লইয়া কবিরাজর বাড়ি যাইস না, আমারে লইয়া যা ডাক্তারো, তুইও আমারে লইয়া আবার যাইরে কবিরাজর বাড়ি। এরে, এরে, কম মাতো, কম মাতো। কুনানো যাওয়া লাগবো না নি, আমার বালা করি জানা আছে। যেনো যাওয়া লাগবো আমি ওখানো লইয়া যাই। আমার গলা বায় বাঁশ হামাইছে, তাইলে আমি কইছিলাম কিতা জানি, তা কবিরাজর কাছে গেলে কম নি। কবিরাজ টবিরাজ বাদ দিয়া, চলো মেডিকেল যাই। গেলে একটা ব্যবস্থা নি হয়। ভাইসাব, হ্যাঁ? তোমার মুখখান বন্ধ করো চাইন। তুমি আমার থাকি বেশি বুঝিও না, বুঝছো নি? ও বেশি বুঝো দেখি বউ খুয়াইছো। ভাইসাব, আপনার বইনে বেশি, বেশি বুঝিলায়, বুঝছইন নি? বেশি বাখনা। এখনো সময় আছে, কইন হুন। জিন ভূত লাগছে না। তাইনের গলার ভিতরে বাঁশি লাগছে কইরা, বুঝছস নি? এক কাজ কর, এখনো টাইম আছে জাগাত, মেডিকেল লইয়া যাই। নিয়া ডাক্তাররে অপারেশন করাইয়া ওটা বার করি। ভাইসাব রে বা, তুমি একটু নানি বেশি বুঝো, আর অউ কারণে তোমারে আমার বালা লাগে না। অখন যদি আমি ডাক্তার দেখানিত যাই, তাইলে অউ যে গাড়ি দি যাইমু, গাড়ির জাকারে নানি, অউ বাঁশি অগু পেটর মাঝে ঢুকি যাইবো। এরপরে গেলাম ডাক্তারর কাছে, ডাক্তারে গিয়াও দিলাইবো অপারেশন। আমার জামাই তো অনউ আমি খুয়াইলিমু। এর থাকি বালা অইবো বুঝছো নি, যদি আমি কবিরাজর কাছে যাই, কুদরতি ভাবে আমার জামাই আমি বাঁচাই। আমারে এবড়া বাঁচাইবা। ই কবিরাজ যাই বাড়ি দিয়া, বুঝছো? হে আমার এবড়ার কবিরাজ। ভাইসাব, আপনার ফর্মুলা ঠিক আছে, বুঝছো নি? ওলান ফাড়ার, বুঝছইন নি? গলার ভিতরে ওলান ফাড়ার। জি ভাইসাব, বুঝলাম। ও বাঁশে ফাড়ার, ফাড়ার লগে বাঁশির শব্দ ওটার, বুঝছইন নি? এক কাজ করুক, আর ঠান্ডা মাথায় এখন এক কাজ করি আমরা। মেডিকেল যাই, নিয়া অপারেশন করি, বাঁশি আগলস পাড়াই দিব। আপনার শান্তি, আমরাও শান্তি। ভাইসাব, তুমি অউ কিতা কইলা হে? তোমার বালার লাগি আমার বাড়িত আমি তোমারে স্থান দিছি। আর অখন দেখি তুমি আমার পুরাই লস, হে? ও বইন। তোমার কথা হুনাত গেলে তো আমি আমার জামাই খুয়াইলিমু। আমার বালার লাগি, তোমার বালার লাগি আমারে আনছিলায়। তো বালা কথা কইয়ার আমি, বুঝো না, না, বিচারা কষ্টটা একবার চাইয়া দেখ। দেখ কিতা করে বিচারা। আমি আমার জামাইর কষ্ট আমি বালা করি বুঝলাম, তুমি বুঝরায় না, বুঝছো নি? তুমি তো বুঝরায় আমারে ডুবাইলিবা, হে? এর লাগি কিতা তোমারে আমি আমার বাড়িত রাখছি নি? যে কিতা কথা, আমি কিতা কথা? ওই, ওই, রাস্তাঘাটো বেজাল না করি, আমারে যে বাদি লইয়া যাইতা যাও, হামাইছে বাঁশ, ওগু তো বাঁশ, ওগুরে তো বার করতে অইবো না নি বে। ও বার করতে অইলে তো কবিরাজর কাছে যাওয়া লাগবো। বার বার উঠিয়া কয় কবিরাজ, কবিরাজ। জানে আর মানেন না। ওই যে, ভাইসাব, ভাইসাব, ভাইসাব। দূর মিয়া। বেশি মাতিও না, চাইন। ইয়া মালিক, বালা লাগাইলাম না, খারাপ অই দেখা যায়। এ বেটা, তুই আর বেটা, যারা করি যা, রাস্তা ছাড়। উবাও রে বা, উবাও। পুরা মাত আছে, ছাড়মুনে রাস্তা। কিতার এমরার মাত অখন মাততে, হে? এরে, চুপ করো। অখন মাতর কুনু সময় নায় রে ভাই। তানরে লইয়া আমি কবিরাজর বাড়ি যাইতাম। ও ভাবি, কবিরাজর বাড়ি কেনে যাইতায় গো? মনাই ভাইর লগে কিতা জিন-ভূত লাগছে না কিতা? ভাই রে ভাই, আমার বইনর জামাইর লগে জিন-ভূত লাগছে না। বাঁশি, বাঁশি হামাই গেছে শাসি ভাইদি, বুঝছো নি কিতা? অউ চাইলে আমরা ডাক্তারর টাইন যাইতাম, তাই তো মানেন না। ভাইসাব, তুমি তো দেখা যায় এক চামচ বলন মাতো, বুঝছো নি? আর অউ কারণে নানি তোমার বউ তুমি খুয়াইছো, রাখতে পারছো না। ই লাইনো যাও কেনে? হ্যাঁ, তাই তাই দুষে গেছে, আর ফুয়ার লগে সম্পর্ক, ফোনে মাতো। বেশি বুঝিও না, চাইন। ভাবি, উবাও, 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 উবাও। ও মনাই ভাই, হ্যাঁ। কিতা হামাইছে বা? বাঁশ হামাইছে, বাঁশ। ধরো বা, বাঁশ উস হামাইছে না, কিতা হামাইছে বালা করি কও। বাঁশি, বাঁশি হামাইছে, বাইর করা। ও, বাঁশি হামাইছে। ও ভাবি, বাঁশি যুদি হামাইয়া থাকে না নি, তে মখা ডাক্তরর গেছে যাও, মখা ডাক্তরর গেছে গেলে বালা পরামর্শ দিবো, ইতা কবিরাজ উবিরাজ দেখাইয়া লাভ অইতো না। আমি তো তাইরে বুঝাইলাম, তাই তো বুঝার চেষ্টা করে না। লগে আবার হন্দিকেও বুঝাইলাম, তাই বুঝার চেষ্টাও করে না। তাইন কিতা কইন তে? তাই খালি উঠিয়া কইবো না, কবিরাজর গেছে যাই, টেনাই কবিরাজর গেছে। মাই গো মাই, টেনাই কবিরাজ, ইয়াল্লা লইয়া যাইও না গো ভাবি, এরে বান মারি দিবো, বান মারিয়া মারি দিবো। বাদে একবারে হুকনো অইযিবা, খোডা খোডা, আমার তো হুকনো অইযিবা। দেখছত নি বে, ভাইসাব, শেষ, মনাই মিয়ার হায়াত থাকতে মনাই মিয়া দুনিয়া ছাড়িয়া যাইবা গি। এতি বসায় অবলা। অবলা। মনাই মিয়ার কেউ নাই। এরে হুনো, মানুষর বুদ্ধি নানি চলিও না। মাইনষে কুনু সময় তুমারে বালা বুদ্ধি দিত নায়, সব সময় কুপরামর্শ দিব। কথায় আছে নানি, ফরার বুদ্ধি যে লয় নানি, পানিত পড়িয়া হে মরে। আর হুনো, আমি তুমার বউ, আমি তুমারে বালা কথা কইমু, তুমি নিজর বুদ্ধিয়ে চলো, আমি তুমার খারাপ চাইতাম নায়। ভাইসাব, এক কাজ করুক্কা। ভাই যে জাগাত চার, আপনার বালা চার তো। চলো, চলো। ও ভাইসাব, আর তো মাতিয়া পারতাম নায়, যেহেতু তাই কর, যাইগি, গিয়া দেখিলাই, বেটা আমার বাসটা হারায় না বার করে। ওই, ভাবি বুঝলায় না গো, বুঝলায় না। অউ অল্প বয়সে নানি বিধবা অইয়া লারি বিটি অইবা যাইগি আমি। খারাপ দে নি। আইয়া আমার জামাইরে সাল্লা দে। ভাই, ভাই, তুই যেহেতু কইরে কবিরাজর গেছে গেলে আমার বাস ছুটি দিব। তে আর যাইগি যে, সময় নষ্ট করাম না, আমার খালি ফাড়া, ফাড়া। সময় নষ্ট কে করে? আমি না তুমি? বারে বারে খালি আমার বউ তুলে আমার তুলে না করলাম। ভাই, আই মেলাই। ও চাচা, আব্দুল্লাহ কান্দে কেনে বা? বাবারে মাতিস না। ও বেলগা একটা মেলা থাকি দুইটা লইয়া দিছলাম ওগুলি। ও পারে নি মনাইয়ে। মনাইয়ে এমন কাম করছে, ও আবের তো ওগুলি থাকি নিয়া না নিয়া ওগুলি বাটাই লাইছে। দেখি, দেখি। ও কামটা করা তার উচিত অইছে নি? ইয়া আল্লাহ, চাচা, এখন তো আমি বুঝলাম বা, কাম তো তুমার ফুয়ায় বাড়াইছে। কিতার কাম? মনাই ভাইয়ে তো মাততা পাররা না রে বউ। ও বাঁশি ওগু যে নানি, বাঁশি ওগু মনে অয় বাজাইছলা তাইন আর ফাটি গেছে আর ভিতরে গেছে গি। অখন মাতর লগে নানি খালি বাঁশির শব্দ বারায়। কু, কু, ওলা। হ্যাঁ? ই কিতা কস বেটা? বালা অইছে। বারে বন পুড়ে, ডাকর একটা কথা আছে নানি, বারে বন পুড়ে, ও বেশি বাড়ি গেছে। তার যে বাঁশি, আল্লায় দিছলা, অখন দেখা যায় ওগু, ও বাঁশি তো ভিতরে হামাইয়া তার বাঁশিরে আটাই লিছে, নায় নি? ওই, ওই, বুঝছি ও বা, অখন যাইতায় কই? ওই তো মনাইদার বাড়িত বে। হ্যাঁ? মনাইদার বাড়িত। তানরে গিয়া তো বাড়িত পাইতায় নায়। কেনে? তাইন তো দেখছি তান বউরে লইয়া নানি কবিরাজর গেছে গেছইন। ইয়া মালিক, অখন তো দেখাম যাইতে অইবো কবিরাজর বাড়িত, তারে ধরতে অইলে নানি বাদ দিলা। বাদ দিলা বাবা, না, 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 জিকা করতা অইবো। কেনে ইয়া কুটলামি করে আফেরটা বাচ্চা তো নাই। যাওগি, যাওগি, তাড়াতাড়ি যাওগি। এ মালিক, কি লম্বা চায় ভাই, আল্লাহ। ওই, যাও, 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 যাও। বাক্কা সময় অই গেছে। যেতে রুগী নাই, তে গাঞ্জা এক চিলিম ধরাই দে, যেতা আছে বাটো, দেখি বাহরি আগে, যে বতুল্লাম। বাবা লইয়া আইছো নি আবার? কিতা করতা? ও সাইডে দেখতা? ও না, ও না, বেল্লাতি গেলে কি কোন বেটার কান্দা? মাতুন না জানো? ও নি তোর কবিরাজ। দিয়া না মনে হয়। ও বাবা, বাবা, আমারে তুমি বাঁচাও। আমার জামাইর নু বাঁশ হামাই গেছে। বাঁশ? কি জাত বাঁশ? বেতু বাঁশ? না জাই বাঁশ? না বড়ুয়া বাঁশ? কুনু জাত বাঁশ হামাইছে না। আমার গলা বায় বাঁশি হামাইছে, বাঁশি। তুমার বউয়ে নু কইলো বাঁশ হামাইছে, বাঁশি না অইন্যতউ হামাইলে ফু দিমু মুখেদি, যাইবো লামাউকায়। হাক্কি মাওলা! কবিরাজ সাব, দেখইন যেন আপনার গলার রোগগু ছিড়ি দিব, বুঝছইন নি? বাক্কা দিন ধরি গাঞ্জা খাইরাম না রে, গন্ধে দেখি সাইড লইছে, আছে নি গাঞ্জা কবিরাজ সাব? যা! বুঝছি, খাইয়া শেষ অই গেছে। ভাইজান, জি? কিতা আনাআনি গুনাগুনি করইন? আপনার কামে গুনাগুনি করইন। বাঁশ হামাইছে গলাত, বেটা দেখি বেটার আতর মাঝে কিতা করে। হক মাওলা। ও বা, কুনটা করো রে বা? কররাম। ওই গলাত, আমার গলাত হামাইছে, আপনার আতো নায় বাঁশ, মানে বাঁশি। বেশি মাতিস না, জবান বন্ধ করিলিমু। টাটা ফালাই দিছো। ই কই লইয়া আইছো আমারে, হ্যাঁ? ও বাবা, তাইন বুঝছইন না। আমার কোম্পানির নি আপনে? এই যে, ধুর মিয়া, কে যাইতো কই? এই, তোর জামাইয়ে বেশি মাতে কেনে? আমি তো দেখলাম তার অলকমর ভিতরে বাঁশি আটকি গেছে। ইগু ছুটাইতে সময় লাগবো। হক মাওলা! যা! রাজবন ঠান্ডা সরিকাল্লা শান্তি। আল্লাহ, শেষ। বাঁশি আর বারইতো না। বারইবো, বারইবো। হক মাওলা! যা! এ মনাই। হক। তুই আমার ফুয়ার বেলুন ফাটাইলে কেনে রে? তুমার ফুয়ার বাঁশি, আমার বাঁশ হামাইছে। না যার উপরেদি শ্বাস, না যার দাদার তলেদি, বুঝছো? চুপ করো, চুপ করো। তার মানে কামটা আপনার ফুয়া বাজাইছে না নি? আপনার ফুয়ার লাগি দেখো আমার জামাই কতটুক ভুগের, হি? বাবায় অত সময় থাকি চেষ্টা কররা, না বাঁশি উপরে উঠের, না তলেদি নামের। হ্যাঁ? ওগু বাবা নি, ইগু তো আস্তা একটা বেদুই। ইগু বেদুইন, ইগে তো গাঞ্জার ধরা খাইয়া কতদিন আগে পুলিশর গেছে গেছিল, ইগু তো টেনাই বেটা। হর গি যা। মাই গো। এ বাবা। তুই আমার উপরে বেজার অইস না। কেনে বাবা? আমি অনেক চেষ্টা করছি। হ্যাঁ। পারছি না, এগু তার মরার আগ পর্যন্ত গুতা কই কইবরো লইয়া যাইব। ও বাবা। মনাই? বাবা, আমার জামাই কিতা অইবো তে? যাবে। গেছে নি? গেছে কি? গেছে? গেছে কি নি? ও মন্তাজ চাচা। আল্লাহ, জাত করলা বাঁচি যা রে। হ্যাঁ। আরে, গেছে নি? একবারে জাগা মতো গেছে গি। তলেদি বড় গিয়া পৌঁছি গেছে। ইয়া মালিক, এমন এক বেলকা দিছে ফুয়ারে লইয়া। বেলুন, ইবাদি ফু দিলে ওবাদি ফুলে বাদে বাজে। আর আমি ওটা ইয়ার্কি করাত লাগি আমার গলার মাঝে টাটা ফালাই দিছিলাম। দেখলা তো আপনারা, কিলান মনাই মিয়ার গলা বায় গেছিন বায়। হুরুতাইন ধরে যেছা বেলকা বেলকি দেওয়ার আগে আগে চিন্তা করবা তিনবার, বুঝছইন নি? নাইলে কুন সময় বাঁশি ফুলাইয়া ওলা লই যাব সর্বনাশ। বড়, বড়, বড়। না, না, নাই। কিতাবা মনাই ভাই, হ্যাঁ, কান্দাবাদি আটিয়া। কিতাবা মনাই ভাই, কান্দাবাদি কি দৌড়িয়া যাও, 200 টেকা পাইতাম করি, 200 টেকা কুনদিন দিতে, মা? মাতো না। বাবা, কইরাম কিতা? বাবা, কইরাম কিতা? ওই এগুর বিষ বেদনা লইয়া বড় যন্ত্রণার মাঝে আছে। ই বেশ ওই, কিতা দেখি বাঁশি বাজে বে, বাঁশি বাজে, বেটার লগে। ও মিয়া, আমরা বড় বালা লাগের তো বাঁশির সুর হুনতেই। এ বেটা ফুটাইতাম না দে, একবার ফুটাই। ভাই সাব রে বা, তুমি একটু বেশি। বাবা। পরার বুদ্ধি জেল হয়, পানি লোকালি। আল্লাহ মাবুদ, আমি কেনে মারলাম? এই, কিতা ভাই? তুই চাইর করা রসুন জানছিলে, ওগুলো তো নাই বুঝি। আমার এনে গিবাসাইয়া 22 ইংরেজির বাসানে, বুক বাইন্দা তুই দূরই থাক, তোর মন বাইন্দা তোর বাসানে। মানে যেটা। আমি না, ঠিক আছে। অ্যাকশন। এ রে, খানো খা যাইস না, আনাজ বানানি। বাদে চুরর ফুরি লেগে আইব তো কান দিব, দিব করে। অ্যাকশন। ও কবিরাজ সাব। অ্যাকশন। ও কবিরাজ সাব, দেখইন যেন আমার বইনর জামাইর গলার রোগ অইছে। না, না। যা। তুই বাবা বার কর, বার কর, বার কর, আমি ওই বার কর, বার কর। অ্যাকশন। দেখলা নি আপনারা? কিলান মনাই মিয়ার গলা বায় গেছে বাঁশি। অ্যাকশন। দেখলা তো আপনারা? কিলান মনাই মিয়ার। অ্যাকশন। বইন, ভাই মানো তো, তোমার তো আপন ভাই। অ্যাকশন। অ্যাকশন। ই কিতা কইন ভাই সাব? বাঁশি, আপনে অত বড় একজন মানুষ, ই বাঁশি খাই লাগিলা, এর লাগি তোর তো লক্ষ্য করাম বেত বেত হয়, নাই? অ্যাকশন। না, বাবা। অ্যাকশন। জানো, 200 টাকা।